年過年前係柑仔類大出个時期，新竹縣種柑仔總額大概2000零公頃，產值超過100億銀。為著同農民𢯭賣柑仔，按算這隻拜六禮拜會在縣政府頭前个廣場來辦理柑橘故鄉產業展售活動。小朋友著等柑仔造型个衫褲，跳等等一下有生活个舞，為柑橘美食生活節宣傳會開場。新竹縣種柑仔，佢兜个地區主要係在芎林摎新埔，還有寶山這兜六隻鄉鎮，逐年到11月尾，到翻轉年个3月係出產期。 全縣吼，種各項各式个柑仔呢，總有2200公頃吼，一年吼，恁鬥鬥起來吼，產值都超過有100億以上啊。 因為柑仔佢兜大出个季節係過年之前，佢兜沿路都有个用啊，大家都當中意，所以乜係民眾過年年節最會買个果子。 今年个柑仔啊，吼，愛來展售啊，在這禮拜六1月14號摎1月15號兩日，在縣政府个廣場面前來辦理。 今年除了柑橘產業活動之外，還規劃了食肆摎傳統个客家美食，搭滿用鄉親來買年節最讚个柑橘小食。客家新聞王明陽新竹報導。